비오는 날 시 신양수 낭송 박영애 먼 옛날의 추억을 따라 내리는 빗줄기는 아련한 기억을 쫓아 마음을 달린다. 어느 섬에서 나와 같은 생각을 조금이라도 해줄 사랑 하나 서러운 마음으로 그리어 본다. 왜 이리 오늘 비는 가슴 위에 내리나 덧없이 세월 다 흘려보내고 옥수수 한 알 한 알 사라지는데 빗줄기 따라 돌아올 발그림자 그리어 본다. 향수 시 신향수 낭송 박영애 빗줄기 타고서 고향의 클로보 향기 전하여 온다. 먼 옛날 둥지 나온 소적새 눈망울 글썽글썽 엄마 품을 몹시도 그리워했었지. 검은 공중의 악마 영역을 정리하면 표적에 들어온 나비는 생사의 갈림길에서 파둥파둥 이렇게 천상수가 솟아넘치는 날에는 고운 무지개 구름 뒤에 숨어 숨바꼭질 하겠지. 작은 손들이 모여 살던 내 고향 바닷가한 섬에도 긴 장마 폭풍우 이겨낸 약속의 무지개 웃고 있을 테니까.
이런 날도 있었구나. 시신양수 낭송 박영애. 긴 여정, 꼬리 내린 사슴이 시내 물가에서 비친 자신의 모습이 부끄러워서 유리 바다에 비추어 보고 산모퉁이로 숨었다. 큰 물두멍 세경에 머리칼을 이리저리 세던 여인. 품꽃 터뜨려 한 그릇 담고 봉숭아꽃 손톱 가득 물들이던 날. 빗속으로 미꾸라지 한 마리 솟아올라 마당으로 떨어졌다. 굵은 빗줄기는 아무것도 모른 채 주르주르. 바닷가에서 시신양수 낭송 박영애. 작은 하얀 모래알 같았던 나의 꿈이여. 가슴에 박혀있는 큰 못은 소라랑 코동이랑 다 나눠주고 넓은 바다의 위로를 받으며 하얀 마음으로 되돌아가는 착하고 예쁜 나의 돌이여. 너의 마음에 달과 별을 아낌없이 달아주고 이제 아름다운 카리비의 노래를 함께 듣고 싶다. 어둡고 무서웠던 정거장은 달빛 고운 물결 위에 가만히 올려놓고 갈매기 배설물은 아침 이슬 초로록 머금은 햇살 아래 하얀 물에 힘껏 당겨 꼭꼭 묻어놓자. 큰 바위로 우뚝 솟은 고마운 사랑하는 나의 꿈이여.
아직 내가 부를 노래가 있어. 시 신양수 낭송 박영애. 가로수 은행잎이 노란 캐나리꽃 빛으로 물들던 날, 내 사랑은 덧없이 빛을 잃고 아름답던 모습은 검게 타버려 조각조각 사라진다. 내 인생 낙엽 속에 묻혀 사라진다 해도 내가 다시 부를 노래가 있어. 가슴 속에 남아있는 너를 향한 애처로운 사랑의 눈물이 고여있다. 흰눈이 흩날리듯 벚꽃 한박 피던 날, 창가에 새어드는 연두빛 잎사귀 보며 초점 없는 눈 깜빡이던 당신의 그 아련함에 가슴 아리한다. 가슴 속에 남아있는 너를 향한 애절함, 못다한 사랑이 눈물되어 내가 다시 부를 노래로 밤하늘 은하수 되어 내게 흐른다. 옛 이야기 시 신양수 낭송 박영애. 어느 곳에서 시작됐을까? 지평선 아래 고이 숨어 있다. 장맛비 친구 삼아 볕단 싣고 파도는 찾아왔다. 조개들의 미러와 소라들의 소곤거림, 바다는 온통 하얀 물거품이 되었다. 해당화 곱게 피워 열매를 맺게 하고 부어 가공이 나뭇간까지 황발게 실어 날라온 파도. 보름달 뜨면 만조는 둑을 넘어 넘실넘실 자유를 갈망하듯 쉼없이 하얀 물보라를 일으킨다.
바위를 쓸어 안고 석산의 돌틈에 쉬어가려고 갈매기 벗삼아 지친 행보 잠시 내려놓는다. 결혼 선물 시 신양수 낭송 박영애 겨울 찬설이 매섭던 날 내 곁을 떠난 초롱이는 숲속을 지나 그 여인의 품에서 행복했을까? 똑딱똑딱 창결에도 들리는 듯 그리운 소리 내 사랑을 가져간 싸늘한 달빛 같은 여인아 그러지 말지 세월 지나도 가슴에 남아있는 벽에 걸려있었던 까만 눈동자 가락동 시장에 굴 팔러 간 용인은 간대였고 결혼 선물 초롱이만 싸늘한 달빛 따라 살아 빗속의 하루 시 신양수 낭송 박영애 현란하게 움직이는 불의 향연이 시작되고 용접봉을 잡은 세심한 손길이 목표물을 향해 춤을 춘다. 좁은 미로에 거울을 벗삼아 거미처럼 땅의 벽에 몸을 맡긴다. 은하수 같은 빗줄기 속에는 고운 여인의 미소와 주름진 부모님의 모습과 아이들의 재롱도 함께 있다. 멋진 셔츠 위에 땀에 젖은 빗줄기가 쏟아져 송송 삶의 무게를 담는다.
아직 살아있다. 시 신양수 낭송 박영희. 긴 터널 속같이 어둡기만 했고 막막했던 인생의 뒤안길. 그래도 꿈이 있어 행복했다. 처절한 생존 경쟁, 연탄난로 피워놓고 헐벗은 인생들과 정성을 다해 지켜낸 세월은 너와 나의 삶이었다. 자존감은 사라져 갔지만 반짝이는 별빛과 찾아온 새벽은 지난 날의 이야기를 들려준다. 버려야 할 것과 잊어야 할 것은 인생을 굽어보며 아직 살아있음을 말해주고 감추어진 지난 삶을 회상하라 말한다. 그리움 시 신양수 낭송 박영희. 아카시아 향기 설레게 하던 봄도 산허리 오동나무 연보라꽃도 내 마음속 여백을 채우지 못하고 간다는 말도 없이 갑자기 떠난 사랑하는 너를 붙잡지 못한 하늘로 시간이 갈수록 가슴앓이만 더한다. 남은 우리는 그대로인데 떠난 너를 애타게 불러봐도 돌아오는 건 허무한 메아리뿐. 가슴속 깊은 골에 갇힌 너. 완두 콩밥 끝자락 작은 터 아담한 농막에 보고 싶은 너를 내 마음속 여백에 한 가득히 채우는.